นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่า สู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 12 เดือนธันวาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 3 เหนือ แฮม 4 ค่ำ เดือน 3 เหนือแฮม 4 ค่ำ พร่ำว่าเป๋นวันจันทร์ วันนี้ก็เป๋นวันหยุดแถมวันนึ่ง เป๋นวันหยุดชดเชย วันหยุดชดเชยวันรัฐธรรมนูญ วันเสาร์ตี้ผ่านมานี่เป๋นวันรัฐธรรมนูญ วันติ๊ดตะวาก็เป๋นวันหยุด วันนี้ก็หยุดแถมวัน เป๋นวันหยุดชดเชย วันจันทร์ตี้ 12 ธันวาคม 2565 มาปะมาปบญาติโยมต้านตังหลายในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ อาตมาภาพมาปะมาปบญาติโยมต้านตังหลาย วันนี้ก็มาทำหน้าตี้ เปื้อตี้ว่ารอตัดสัญญาณไปตี้วัดม่อนฤๅษี จะตัดสัญญาณไปวัดม่อนฤๅษีในเวลา 6 นาฬิกา หรือว่า 6 โมงตรง ญาติโยมก็ติดต๋ามฮับฟังต้านสมชาติ ชาตะปัญโญ ตั้งแต่เวลาตี 3 จ๋นเถิงตี 5 ต้านจัดรายก๋านตะกี้ตี้เหล่ามณฑา แล้วบ่าเดี่ยวนี้ก็คงจะย้ายครัว ย้ายของ ย้ายอุปกรณ์ ย้ายตั๋ว เก็บครัว ไปตี้ม่อนฤๅษีปู๊น ก็คงจะอยู่ในช่วงของก๋านเดินทาง อาตมาภาพก็ตัดสัญญาณมาตี้ปากตางเจริญ ต๋อนนี้อาตมาอยู่ตี้ปากตางเจริญ ตะกี้ฟังต้านสมชาติ เปิ้นอยู่เหล่ามณฑา ตี 5 เป๋นต้นมา ก็ฟังอาตมาอยู่ตี้ปากตางเจริญ กำเดียวก็ไปฟังกั๋นตี้ม่อนฤๅษีปู๊นแถม เวลา 6 โมงเป๋นต้นไป ญาติโยมเสียงนี่อยู่กับตี้เนาะ ญาติโยมฟังสถานีนี่เสียงอยู่กับตี้ แต่ว่าตั๋วผู้อู้เนี่ยเปลี่ยนไป เปลี่ยนสถานตี้ไป เปลี่ยนแปลงบรรยากาศ กำเดียว 6 โมงก็เข้าสู่ภาคสนามละ แหมประมาณสัก 40 นาที อาตมาภาพมาเข้ารายก๋านเปื้อเป๋นก๋านคั่นเวลา ก็ประคับประคองเวลา สาระธรรมะนำเสนอหื้อศรัทธาญาติโยมเหียสักหน้อย แต่ก่อนตี้จะอู้สาระธรรมะนั้นกั๋วจะลืม ก็ขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ เสียก่อน เสร็จเรียบร้อยก็อนุโมทนาบุญกับก๋านงานตี้ผ่านไปตะวาแล้วก็ตะคืน แล้วก็จะได้บอกกล่าวเจิญจวนญาติโยมเขาตั้งแต่วันนี้ไป เหลือเวลาต๊ายรายก๋านเหียน้อยก็อู้ธรรมะหื้อกับญาติโยมฟัง ก็บ่ละธรรมะเนาะ ขอบคุณอนุโมทนาคลื่นเมืองฝาง FM 100.25 ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง แล้วก็อนุโมทนา 104.50 ท่านอาจารย์วิศวัตร วรกิจโจ วัดฝายหิน 89.50 บ้านทุ่งเรดิโอของป้อดม อนุโมทนาบ้านทุ่งเรดิโอ 89.50 98.75 วัดห้วยตองสัก คลื่นธรรมะของชุมชน แล้วก็ตี้แม่แจ่ม FM 106.25 มนต์เสียงธรรม เมืองลี้ตวย 103.50 วิทยุชุมชนคนเมืองลี้ เมืองน่านตวย สีคำเรดิโอ เวียงป่าเป้า 90.0 แล้วก็ตี้วัดบุญญาวาสวิหาร มจร ลำปาง ก็หลายคลื่นหลายสถานีเชื่อมต่อกั๋น ฟังรายก๋านต๋อนเจ๊านี้ แล้วก็ตั้งแต่วันพูกนี้เป๋นต้นไป ญาติโยมจะได้ฮับฟังบรรยากาศในงาน บรรยากาศของงานเข้าปริวาสตี้วัดม่อนฤๅษี โดยตี้มี FM 104.50 เป๋นแม่ข่ายถ่ายทอดสัญญาณ ภาพก็ติดต๋ามตางยูทูบ เฟซบุ๊ก เสียงก็ติดต๋ามฟังตางวิทยุ แล้วก็ระบบออนไลน์ FM 104.50 เป๋นแม่ข่าย วันพูกนี้ แม่เจ๊า ก็เมื่อค่ำนี้ก็เริ่มต้นตั้งแต่ 5 โมงแลงนะ 5 โมงเถิง 4 ทุ่มทุกวัน แล้วก็เมื่อเจ๊าก็ตี 3 เถิง 9 โมงทุกวัน ตี 3 เถิง 9 นาฬิกาทุกวัน ก็แจ้งญาติโยมตังหลายได้ติดต๋ามฟัง ส่วนตี้วัดห้วยตองสักนี่ก็เวลาเดียวกั๋นนะ ญาติโยมจะได้ฟังก๋านถ่ายทอดเสียง อนุโมทนาบุญอยู่ตี้บ้านตวยกั๋นตวยเนาะ ญาติโยมต้านตังหลาย อนุโมทนากับสถานีวิทยุเรียบร้อย ตี้ลืมบ่ได้ เกือบลืมไปกะทีมงานของคุณดารุณี 90.0 ก็ดี ดอยหมอกเรดิโอ 103.50 ก็ดี เปิ้นร่วมทำบุญมา 10,000 บาทนะ อนุโมทนากับทีมงานของคุณดารุณีตวย ทำบุญตึงสามสี่ตี้ทุกอย่าง บ่ว่าจะเป๋นตี้ปากตางเจริญ เหล่ามณฑา แล้วก็ตี้ม่อนฤๅษี ก็อนุโมทนากับทีมงานของคุณดารุณี สถานี FM 90.0 เวียงป่าเป้าเรดิโอ สถานีวิทยุดอยหมอกเรดิโอ ก็ขออนุโมทนาบุญตวย แล้วก็ญาติโยม อู้เถิงงานตะวาก็ยินดี ญาติโยมตี้ได้มาร่วมบุญกั๋นสืบจะต๋า กราบขอบพระคุณครูบาอาจ๋ารย์พระสงฆ์ แล้วก็อนุโมทนากับศรัทธาญาติโยมตี้มาร่วม เดินทางกั๋นมาไก๋ บางคนนี่ โอ้ ทำทั้งคืนเลย ทำกับข้าวกับป๋า ตื่นเจ๊ามาก็ โอ้ จิตมันตื่นเนาะ จิตมันตื่น เหมือนญาติโยมหลายท่านต๋อนเนี้ย จิตตื่น อยากจะร่วมบุญ อยากจะใส่บาตร อยากจะมาดูบรรยากาศ เนี่ย มีความตื่นเต้น ได้ร่วมบุญร่วมกุศลกั๋น แต่ว่างานสืบจะต๋าก็ผ่านไปด้วยดี ญาติโยมตั้งโรงทาน บ่ว่าโรงทานตี้มาเอง โรงทานตี้ปี้น้องศรัทธาไปขอหมู่บ้านต่างๆ โอ้ แล้วอกแล้วใจ๋เนาะ ญาติโยม ก็อนุโมทนาบุญ เมื่อจบตี้ปากตางเจริญแล้วก็ไปตี้เหล่ามณฑาทิพย์ ญาติโยมก็จัดเตรียมสถานที่รอรับพระสงฆ์ พระสงฆ์ก็มาต๋ามเวลาเลย ญาติโยม เวลานั้นเลื่อนไปอย่างราบรื่นลุล่วงไป เวลาต่อเนื่องจ๋นจบอะ ตั้งแต่ 5 โมงเถิง 4 ทุ่มอะ บ่มีอะหยังได้ขาดต๋อนขาดช่วงเลย ต่อเนื่องจ๋นจบ ญาติโยมก็ดื่มด่ำกับบรรยากาศในงาน บางท่านก็กลับบ้านก่อน 3 ทุ่ม 3 ทุ่มป๋าย บางท่านก็กลับก่อนทุ่มป๋าย ตี้อยู่ไก๋ พระสงฆ์เปิ้นสวดจบก็กลับ เนี่ย อันนี้ก็อนุโมทนาบุญตวยเนาะ ญาติโยม หลายท่านก็เดินทางกลับโดยสวัสดิภาพ บางท่านก็กลับ เมื่อสืบจะต๋าแล้วตะวากลับก็มี ไปแวะเหล่ามณฑาทำบุญแล้วก็กลับก็มี บางท่านก็อยู่ บางท่านก็นอน ตี้นอนนี่ก็มีหลายคณะ เมืองฝางนี่นอนกั๋น เวียงป่าเป้าสามสี่กั๋น รถบัสนึ่งกั๋น รถส่วนตั๋ว รถตู้ ก็กำเดียวสัก 6 โมงเกิ่งก็จะได้ไปตี้ม่อนฤๅษี ญาติโยม อาตมาก็จะนำศรัทธาเข้าไปตาน ไปใส่บาตรทำบุญ ญาติโยมตี้อยู่ตี้บ้านก็มาได้เนาะ ญาติโยม เจ๊าแรกวันนี้ เฮาจะมาทุกวันก็แล้วแต่ หรือว่าเฮาจะมาเจ๊าแรกแล้วก็มาเจ๊าสุดท้ายก็ต๋ามใจ๋เจตนาเนาะ ญาติโยมมาได้ทุกวัน 12 เถิง 22 ธันวา ตี้วัดม่อนฤๅษี ใส่บาตรเมื่อเจ๊า พระสงฆ์ก็ร่วม 300 รูปนะ พระสงฆ์เกือบ 300 รูป ก็นับเถิงอาจ๋ารย์กำ นับเถิงพระเจ้าหน้าตี้ ก็กำเดียวอาตมาจะไปเช็คยอด ฮู้ละ จะฮู้ก็คือแม่แลงบืนเนี่ยแน่นอนอะ แม่แลงบืนนี่ฮู้จ๋ำนวนแน่นอน เพราะว่าวันนี้ก็ยังมีมาอยู่ ตะวาก็ยังมีมาอยู่ วันนี้ก็ยังมีมา พระสงฆ์ยังมีมาหลายรูปหลายต๋น มาถามตะวานี่ ตี้เปิ้นเดินมาตี้ศาลาเหล่ามณฑา อาตมาก็ยืนอยู่ปากประตู๋ ถาม พระคุณเจ้ามาจากไหนครับ อยุธยาครับ สุพรรณบุรีครับ กาญจนบุรีครับ วะ อ่างทองครับ สุราษฎร์ครับ วะ แพร่ ลำปาง วะ เจียงฮาย วะ โอ้ ไล่ไปไล่มา โอ้ มาไล่ผ่อจังหวัดนี่ครบหมดแล้วนี่เนาะ แปลว่ามาครบทุกจังหวัดแล้วนี่เนาะ โอ้ น่าบุญเนาะ น่าบุญ น่าบุญ ญาติโยมตังหลาย ก็อย่างใดนั้นก็ก้อยไปอู้หื้อญาติโยมเขาฟังในงานบุญแหมกำเนาะ ต๋อนไปตี้งานนี่เฮามานั่งผ่อในบรรยากาศมันเอื้อ ต๋อนนี้อาตมานั่งอยู่คนเดียวนี่นะ นั่งจัดรายก๋านอยู่ตี้ปากตางเจริญ กำเดียวสัก 6 โมงก็จะลงศาลา ศรัทธาเปิ้นจะทำบุญ ญาติโยมเปิ้นจะทำบุญ ชำระหนี้สงฆ์ตาน ก็กำนั้น 6 โมงแจ้งหน้อยก็จะหื้อเปิ้นกิ๋นข้าวต้ม กิ๋นข้าวต้มแล้วก็ทำธุระส่วนตั๋ว ทำธุระส่วนตั๋วแล้วก็จะหื้อเปิ้นไปตี้วัดม่อนฤๅษี เวลา 6 โมงเกิ่งนะ ศรัทธาญาติโยมต้านตังหลาย ก็ขออนุโมทนาบุญเนาะ ในกุศลเจตนาของสถานีวิทยุในเครือข่าย ตี้เปิ้นได้ฮับสัญญาณ เชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟัง บางท่านเปิ้นบ่ได้มานะ คนเฒ่าคนแก่ แข้งขาบ่ดี เป๋นผู้ป่วยติดเตียงเนี่ย เปิ้นก็สามารถฟังตะคืนนี่ โอ้ ก็บางทีอาจจะขาดต๋อนไปพ่อง ถ่ายทอดนอกสถานที่ อุปสรรคมันมีอย่างเงี้ย เสียงบ่ค่อยสมบูรณ์ เดี๋ยวก็เน็ตหลุด ก็เดี๋ยวก็ดับ ดับไปจัดเมิน ก็มันมีคนเฝ้าเนาะ อาตมาก็ทำธุระอย่างอื่น ต้องขออภัยเนอะ ก็วันนี้ก็จะพยายามบ่หื้อมันได้ดับ บ่หื้อมันได้ขาดต๋อน บางทีเนี่ยญาติโยมเฮาถ่ายทอดนี่ เฮาก็แบ่งจิตส่วนนึ่งไปภาคสนามไปเหีย เฮาก็เมาไปดูแล เมาไปผ่อคนในงาน ลืมคนฟังสถานี มันดับไป เฮาก็เผื่อฮู้คิง โอ้ เอาโทรศัพท์มากดผ่อกดฟัง โอ้ ดับไปแล้วนี่ ผ่อดับไปกี่นาที โอ้ ดับไปเป๋นเกิ่งชั่วโมง นั่น เนี่ย เนี่ย มันเป๋นอย่างอี้ อุปสรรคมันมี ก็ต๋อนนี้จะเตรียมกั๋นดีๆ เนาะ ทีมงานภาคสนามกา ทีมงานพิธีกร ทีมงานโฆษก แล้วก็รายก๋านภาคกลางวันก็ปกติ อาตมาเขาแบ่งจัดสรรกั๋นไว้ละ จัดสรรปันกั๋นไว้เรียบร้อยแล้วนะ ญาติโยมต้านตังหลาย ก็ติดต๋ามฮับฟังกั๋นนะ ก็วันนี้วันตี้ 12 เถิง 22 ธันวา มันบ่ใจ้เมินนะ เฮาผ่อนะ 10 วันนะญาติโยม เผลอกำเดียวเฮาปิ้นตั๋วเลขอะ เฮาปิ้นตั๋วเลข วันนี้วันตี้ 12 วันตี้ 21 เปิ้นก็ออกอัพภานออกปริวาสละ วันตี้ 21 นะ วันตี้ 22 ก็เป๋นเจ๊าสุดท้ายละ แล้วก็บ่ดีลืมเนาะ ญาติโยมใผตี้บ่ได้มาสืบจะต๋าปากตางเจริญ บ่ได้มาสวดอิติปิโสเหล่ามนทา ก็เก็บตก เก็บตกในวันตี้ 20 วันตี้ 20 ธันวา ซึ่งเป๋นวันอังคารเนาะ วันก๋าน วันอังคารตี้ 20 วันตี้ 20 ธันวาคม เก็บตก เวลา 14 นาฬิกา ญาติโยมจะมาร่วมกั๋นเททองหล่อองค์พระประธาน ประดิษฐานตี้เหล่ามนทาเนาะ ก็ขอเจิญจวนตวย วันตี้ 20 วันตี้ 20 ธันวาคม วันตี้ 20 นี้ แล้วก็ตั้งแต่มะแลงนี้ อาตมาจะเอาแผ่นดวงนั้นไปหื้อครูบาอาจ๋ารย์เปิ้นอธิษฐานจิต แล้วเอาไปไว้หั้น เอาไปไว้หั้น 9 วันก่ะ 9 วันเนาะ ไปเถิงวันตี้ 20 อะ เอาไปไว้หั้น 8 วัน 9 วัน หื้อเปิ้นสวดมนต์เนาะ ประพรมน้ำพุทธมนต์ พระสงฆ์ 300 รูป อธิษฐานจิต แล้วก็วันอาทิตย์ตี้ 18 เปิ้นจะจารึกบันทึกจื้อ ครูบาอาจ๋ารย์ก็จะได้เขียนลงแผ่นดวง ตี้เฮาจะเอามาเททองหล่อ ตี้เหล่ามนทาเนี่ย ญาติโยมจะมาเขียนก็หื้อมาเขียนวันตี้ 20 ปู้นเอา ส่วนญาติโยมมาเขียนวันตี้ 20 ปู้น วันตี้ 20 เมื่องาย เปิ้นจะเททองหล่อบ่าย 2 ญาติโยมก็มาเขียนเวลาเมื่องายเนาะ ญาติโยม ตั้งแต่ 8 โมง 9 โมงไป บ่าย 2 ก็เปิ้นจะทำพิธีเททองหล่อองค์พระประธานศาลาตี้เหล่ามนทาทิพย์นะ เก็บตก ญาติโยมจะมาแถมก็อนุโมทนาบุญตวยเนาะ โอ้ ก๋านงานมันม่วนอกม่วนใจ๋ กึ๊ดแล้วเฮาก็ปีติม่วนใจ๋เนาะ ญาติโยม ตี้เฮาฟังกั๋นตึงวันนี้ ตี้เฮาไปไหนต่อไหน ตี้เฮากิ๋นตานไปนี่ เพราะว่าจิตนำไปนะ ใจ๋ของเฮาเนาะ เฮามีศรัทธาก่อน เฮาก็มีวิริยะ มีความเปียร เพราะว่าเฮาเริ่มต้นเนาะ ญาติโยมตังหลาย ท่านผู้ฟังนะ มีภาษิตบาลีรองรับไว้เหมือนกั๋น ปรากฏในบทนึ่งว่า จิตเต นิยติโลโก โลกอันมีจิตนำไป นี่ญาติโยม ถ้าเฮาบ่กึ๊ดมัน มันก็แปลกนะ ถ้ากึ๊ดเฮาก็จะปบว่า เออ พุทธเจ้าของเฮานี่ พระองค์เป๋นยอดมนุษย์ พระองค์ทรงทราบเหตุก๋ารณ์ต่างๆ ของโลกล่วงหน้าตั้งแต่หลายร้อยหลายปันปี๋ ยกตั๋วอย่างเนาะ ญาติโยม อย่างทรงผมของแม่ญิง ของป้อจายเนี่ย เวลานี้มันเปลี่ยนแปลงไปต๋ามยุคต๋ามสมัย บางยุคก็นิยมทรงผมทรงนี้ บางยุคก็นิยมทรงผมทรงนี้ บ่ว่าเสื้อผ้า บ่ว่าเตี่ยว บ่ว่าอะหยัง เปลี่ยนไปต๋ามยุค ยุคนึ่งก็นิยมผมขาว เนี่ย แหมยุคนึ่งก็นิยมตัดผมงอ เอาผมไปดัด จังหันมาก่อนเนาะ ผมไปดัด แล้วบางนิยมก็ บางสมัยก็นิยมผมสั้นไปตัดผม แน่ แล้วแต่ มียุคนึ่งนี่ ชอบเก๊ามวย เก๊ามวยผม แน่ เก๊ามวยผมแบบคนบ่าเก่าโบราณ ยุคนึ่งก็ป่อยหื้อสลวยสวยงาม ป่อยมาเถิงไหล่ ป่อยมาเถิงหลัง นี่ อันนี้ทุกอย่างตี้ว่ามาเนี่ย เป๋นเรื่องจิตนำไป เตียวก็ดี เตียวขาแคบ เตียวขาบาน นี่ สมัยก่อนนี่เตียวขาบานเหรอเนาะ เฮฟวี่ ทรงอย่างเงี้ย ตี้นักร้องดังๆ ฝรั่งเอามา โอ้ เตียวขาบาน ก๋างเกงขายาว เป๋นเรื่องของจิตนำไปทั้งนั้นน่ะ ญาติโยมท่านทั้งหลาย แล้วก็ยานอวกาศตี้ทำสำเร็จ สามารถโคจรไปรอบโลกได้เนี่ย แล้วก็ไปสู่โลกพระจันทร์ ก็เพราะหยัง เพราะจิตนำ จิตตั๋วนี้คือความกึ๊ดของมนุษย์เฮาเนี่ยก่ะ นาฬิกาก่ะ คอมพิวเตอร์ก่ะ เนี่ย ก๋านออกอากาศเนี่ย อาตมานั่งอู้อยู่เนี่ย ไปเถิงญาติโยมตี้บ้านปู้น นั่งอู้อยู่ตี้เดียว คนฟังเป๋นปันๆ เฮากึ๊ดว่าสถานีละปันคน 10 สถานีก็หมื่นคน เนี่ย เนี่ย คอมพิวเตอร์ก่ะ อะหยังก่ะ นาฬิกา บอกชั่วโมง นาที วินาที บอกวันตี้ สัปดาห์ เนี่ย บางทีก็ตั้งปลุกได้ เฮ้ บอกตั๋วเลขได้ กดฟังก็บอกหื้อเฮา ขณะนี้เวลาเต้าใด อี้นี่ ก็เพราะว่าจิตมนุษย์เฮานี่กึ๊ดขึ้นมา กึ๊ดค้น ประดิษฐ์ขึ้นมา ประดิษฐ์ขึ้นมาเปื้อหยังญาติโยม ประดิษฐ์ขึ้นมาเปื้อสร้างความสะดวกสบาย แล้วก็สนองตัณหา สนองกิเลสเฮา ลมมันบ่มีลม มันบ่เย็น มันบ่ปั๊ดก็แป๋งลมหื้อมันปั๊ดหื้อมันเย็น เนี่ย มันบ่หมุนก็แป๋งหื้อมันหมุน หื้อมันส่ายกลับไปกลับมา ยังอั้นยังบ่ปอ ใค่หื้อมันเย็นเข้าไปแถมก็แป๋งแอร์เข้ามาแถม เนี่ย ญาติโยมตังหลายเนาะ ตั้งเวลาปิดเปิดได้ วิวัฒนาการ กึ๊ดมาผ่อ ญาติโยม อย่างโทรศัพท์เนี่ย กึ๊ดผ่อนะ เมื่อก่อนนี่ โอ้ ต้องพกไป บ่าเดี่ยวนี้ โอ้ โทรศัพท์ ทีวีก็มีในหั้น นะ ถ่ายฮูปก็ในหั้น วะ บ่าเดี่ยวนี้ โอ้ อู้โทรศัพท์หันหน้ากั๋นตวยนี่ โอ้ วิวัฒนาการหมู่นี้เนี่ย เฮามาปะเนาะ ญาติโยม โลกนี้เจริญก้าวหน้าไป เพราะจิตคนเฮามนุษย์เฮานำ โลกอันจิตนำไป ต่อไปใผจะไปดาวอังคาร โลกพระจันทร์เนี่ย ดาวพระศุกร์เนี่ยนะ เฮาก็ใจ๊จิตนำไปนะ ก๋านเยียะอะหยังต๋ามอำนาจจิตนะ ว่ามันเป๋นอันตรายเหมือนกั๋น มันมีประโยชน์ มันก็มีโต้ษเหมือนกั๋นนะ ญาติโยมตังหลาย ฉะนั้นเปิ้นเถิงควรฝึกจิตอะ นะ ถ้าเฮาฝึกจิตอยู่ในต๋ามอำนาจความปรารถนาไปในตางบ่ดี มันก็เซาะแสวงหาไปในตางตี้บ่ดี จิตมันก็ตกอยู่ในอำนาจ นะ ความบ่ดีตกต่ำลงไป นะ แต่ถ้าว่าเฮาฝึกจิตไปในตางดี เฮาตังหลายเนี่ย ตื่นเจ๊าขึ้นมาก็มาฟังเตสน์ฟังธรรม ฟังตุ๊เจ้า ได้ยินเสียงพระเปิ้นสวดมนต์ เปิ้นเจริญพุทธมนต์ หรือเฮาสวดมนต์เองกา เฮาฝึกจิตของเฮามาตางนี้ มันตึงดี แต่ถ้าไปฝึกจิตไปในตางบ่ดีก็เอาไปละ มัวเมาต่ออำนาจ มัวเมาในยศ กึ๊ดไปตางก๊าขายยาเสพติด ไปกึ๊ดจะไปปล้นร้านทอง โอ้ วางนี้ข่าวปล้นร้านทองมีนัก 2-3 วันก่อนนี่โจ๋รสี่ห้าคน พกอาวุธเรียบร้อย เอามอเตอร์ไซค์ขี่รถเครื่องไป หมายจะไปปล้นร้านทองเปิ้น เตรียมกระเป๋าไปเรียบร้อย อันเนี้ยจิตนำไป จิตนำไป ไปเยียะหยัง ไปปล้นร้านทอง ยิงปืนเข้าไปก่อน บึ้ม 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 โอ้ ก่ำลังจะเอาลูกหนู ก่ำลังจะเอาเครื่องมือตัด ลูกกงสี่กงเป๋นสแตนเลส เจ้าของร้านทองเอาลูกซองยิงออกมา เออ ต๋ายไป ต๋ายไปส้ม ตี้เหลือนี่โดนยับหมดว่ะ เออ จิตนำไป เนี่ย ถ้าจิตนำไปตางดีก็ดีนะ ญาติโยม จิตกึ๊ดไปตางไหน ฉะนั้นเฮาก็มาขัดเกลาจิตใจ๋เฮานี่ ถ้าฝึกจิตไปดีมันก็ดี ญาติโยม จ๊างอยู่ในป่า ม้าอยู่ในป่า สิงโตกา เสือกา ลิงกา ราชสีห์ อยู่ในป่าเป๋นสัตว์ป่า คนเฮายังอุตส่าห์เอามาฝึกหื้อเป๋นสัตว์เลี้ยง ฝึกหื้อมันเชื่อง ฝึกหื้อมันเล่นละคร เป๋นละครสัตว์เนี่ย มีจื้อเสียงนี่ โอ้ เหตุใดคนเฮาเนี่ย ญาติโยม เป๋นมนุษย์มีใจ๋สูงแล้ว เนี่ยยังบ่หัดฝึกจิตตั๋วเก่าเนี่ย ญาติโยม นะ บางคนอู้ภาษาคน อู้กั๋นก็ยังฟังบ่ฮู้เรื่อง อู้ภาษาคนยังอู้บ่ฮู้เรื่อง เออ มันมีเหรอคนอู้บ่ฮู้เรื่อง คนลึงคนลึกบ่กั๋วนะ กั๋วคนอู้บ่ฮู้เรื่องเนี่ย นะ เปิ้นอู้ไปตางนึ่ง แหม่ไปตางนึ่ง ตี๋ความหมายไปตางนึ่งเนี่ย โอ้ บ่หัดฝึกใจ๋ เนี่ย ญาติโยม มันเป๋นอย่างอี้ แต่ว่าบางทีไปอยู่กับสัตว์นี่ฮู้เรื่องเนี่ย เออ มันก็แปลกนะ ญาติโยม คนเฮานี่นะ ญาติโยม น่าจะฝึกได้ง่ายกว่าสัตว์นะ เฮาต้องยอมฮับว่าก๋านฝึกคนหื้อเฮียนฮู้สิ่งต่างๆ เนี่ย เฮาทำได้ง่ายกว่าสัตว์ได้หลายร้อยหลายปันเต้า อย่างฝึกคนขับรถ ขับเครื่องบินเนี่ย ฝึกเป๋นนักวิทยาศาสตร์ เป๋นนักผลิต นักวิทยาศาสตร์ ฝึกเป๋นแพทย์ เป๋นพยาบาล ฝึกเป๋นนายช่าง เออ นี่ ฝึกได้สะปะ เออ ฝึกตี้สุดมาคือฝึกเป๋นคนดี เออ เป๋นคนขับรถตี้ดี ฝึกเป๋นตำรวจก็ตำรวจตี้ดี ฝึกเป๋นหมอก็เป๋นหมอตี้ดี ฝึกเป๋นทหารก็ทหารดี ฝึกเป๋นครูก็เป๋นครูดี ฝึกเป๋นพุทธศาสนิกชน ก็ฝึกเป๋นพุทธศาสนิกชนคนดี สาธุชนคนดี นี่ เป๋นเรื่องตี้ยากเน่อ ญาติโยม มันอยู่ตี้ไหน มันอยู่ตี้จิตใจ๋ของแต่ละคน ทหารเป๋นกองร้อยกองพัน ทหารเป๋นกองพล ผู้บังคับบัญชาเปิ้นออกกำสั่งคนเดียว อ้าว ยืนตรงเนี่ย ซ้ายหัน ขวาหัน เดินหน้า หยุด ทำได้ นะ อันนี้สั่งก๋าย แต่ใจ๋ทหารจ๋ำนวนหนึ่งกองร้อยเนี่ย อาจจะไปกึ๊ดหยังก็บ่ฮู้ บางคนนี่แวบไปกึ๊ดเถิงป้อแม่ กึ๊ดเถิงแฟน เปิ้นสั่งซ้ายหันขวาหัน บ่ได้ใส่ใจ๋ก็ทำไปบ่ต๋ามนั้นน่ะ ทำบ่ถูกเหมือนเปิ้นน่ะ เนี่ย ญาติโยม เพราะจิตนำไป อันนี้ญาติโยม ก๋ายฝึกง่าย จิตบางทีก็ฝึกยาก จิตของทหารกู้คน ถ้าว่ากึ๊ดเหมือนกั๋นหมดนี่นะ ก็ดีก่ะ มันยากอะ จะกึ๊ดเหมือนกั๋นหมดนี่ยากอะ ฉะนั้นเฮาจะต้องฝึกจิตของตั๋วเก่า นะ ญาติโยม เริ่มต้นตั้งแต่ฝึกจิตของตั๋วเองหื้อเข้มแข็ง ฝึกบ่หื้อท้อแท้ท้อถอย ฝึกบ่หื้ออ่อนแอ ฝึกบ่หื้อเหลวไหล นะ ฝึกใจ๋ของเฮาหื้อมีระเบียบวินัย อะหยังควรกึ๊ด อะหยังบ่ควรกึ๊ด อะหยังก่อนหลัง นี่ ญาติโยม ถ้ามีคนมาตำหนิเฮา ว่าเฮาเป๋นคนใจ๋ฮ้อน เฮาก็ชะลอ เฮาก็เย็นลง เฮาก็เบาลง มีคนมาตำหนิว่าเฮาเป๋นคนเย็นเกินไป งานมันเฉยช้า เนี่ย เฮาก็กระฉับกระเฉงขึ้น ทำตั๋วเองหื้อตื่นอยู่ตลอด กระฉับกระเฉงหื้อตันเหตุก๋ารณ์ บางทีมีคนมาตำหนิเฮาว่าเป๋นคนใจ๋เบา เฮาก็ต้องฝึกเป๋นคนใจ๋หนักแน่น ถ้ามีคนตำหนิเฮาว่าเป๋นคนใจ๋แคบ เฮาก็ต้องทำเป๋นคนใจ๋กว้าง ถ้ามีคนบอกว่า โอ้ อันนี้ตระหนี่นะ ขี้จี้นะ เฮาก็ต้องหัดหื้อตาน โอบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ นี่ ศรัทธาญาติโยม บ่าเดี่ยวนี้อะหยังอะหยังก็ต้องฝึกทั้งนั้นอะ ของง่ายๆ หันกั๋นอยู่ตึงวัน แต่บ่ได้ทำ บ่ได้ลองฝึกหรอก เอาฝึกมันก็ชำนาญ โดยเฉพาะเรื่องของจิตนี่ ญาติโยม มันต้องฝึกซ้อม นักกีฬา ก่อนตี้เปิ้นจะขึ้นชิงแชมป์นะ นักกีฬาบ่ว่าเป๋นมวย บ่ว่าเป๋นกีฬาวิ่ง นักกีฬาว่ายน้ำ นักกีฬาฟุตบอล วอลเลย์บอล ต้องฝึกละ ต้องเก็บตั๋วซ้อมนะ ฝึกซ้อม ญาติโยม เปิ้นฝึกซ้อมล่วงหน้าเนาะ เนี่ย อย่างเฮามีก๋านฝึกฝนดีๆ เนี่ย ญาติโยม เฮาก็จะต้องฝึก ต้องปฏิบัติ เนี่ย คนเฮาบางที ญาติโยมตังหลาย เกิดปี๋เดียวกั๋น เนี่ย วันเดียวกั๋น ปี๋เดียวกั๋น บางทีมันก็ไปกั๋นคนละวัน มันบ่ใจ้ได้ไปพร้อมกั๋นนะ แต่ว่าสักวันนึ่งเนี่ย เฮาก็จะต้องไปเหมือนกั๋น แต่มันไปบ่พร้อมกั๋น ไปในตี้นี้คือหยัง ก็คือต๋ายนั่นนะ เนาะ แถมเมินเฮาก็ไป อย่างเดียวกั๋นหมด แต่บ่าเดี่ยวนี้เฮามาฟังเตสน์ฟังธรรมฟังพระนี่ เฮามาฝึกหรอ เฮามาฝึกเนี่ย เป๋นเรื่องตี้เฮาจะต้องฝึก บ่ใจ้ฝืน ถ้าเฮาฝืนนี่มันบ่ม่วนใจ๋อะ ฝืนใจ๋ทำ แต่ถ้าเฮาฝึกใจ๋ทำ มันม่วนจ้ะ นี่หยังต้องไปสวด เฮาฝึกใจ๋เฮาลอ ฝึกก๋ายเฮาตวย นี่หยังต้องไปใส่บาตร นี่หยังต้องไปทำบุญ เฮาฝึกเฮา ฝึกตั๋วเก่าเฮา หื้อมาตังนี้ แต่ถ้าว่าหยังต้องไปวัด ฝืนใจ๋ไป อันนี้มันถ้าไป ถ้าฝืนใจ๋นี่นะ หยังไปใส่บาตร ฝืนใจ๋ เนี่ย อันนั้นเฮาต้องสมัครใจ๋ คือเฮาต้องฝึกใจ๋ จะไปทำอะหยังด้วยความฝืนใจ๋นะ ต้องทำด้วยสมัครใจ๋ เอาละบ่เนาะ พอเวลาก็ไปตังหน้าติ๊กๆ แล้วก็ศรัทธาตังปู๊นเปิ้นก็นั่งท่า เวลาก็ไปตังหน้าเนาะ กำเดียวอาตมาจะวางสาย ทักทายญาติโยมสักกำเนาะ แหมประมาณสัก 15 นาที ก็เดี๋ยว 6 โมงเปิ้นกิ๋นข้าวต้มกั๋นแล้วก็ 6 โมงเกิ่งก็จะออกเดินทางไปตี้วัดม่อนฤๅษีนะ เอา ญาติโยมฟังเป๋นอย่างใดพ่อง กำเดียว 6 โมงอาตมาก็จะตัดสัญญาณไปวัดม่อนฤๅษี ก็กึ๊ดใจ๋ว่า อันต้านสมชาตินี่คงจะพร้อมละกา อี้นะ ตันแล้วกาเนาะ เพราะว่าเปิ้นออกรายก๋านตั้งแต่ เปิ้นอันจบรายก๋านของเปิ้นตั้งแต่ 5 โมงแล้วลอ แล้วก็เปิ้นก็ออกเดินทางไปตี้วัดม่อนฤๅษีปู๊นละ กำเดียว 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 รอตัดสัญญาณกำเดียวกั๋น ก็ญาติโยมตี้เปิ้นอยู่ตี้ป่าตังเจริญนี่เปิ้นก็ โอ้ ตื่นเจ๊ากั๋นเหีย โอ้ 3 โมงนี่เปิดไฟกั๋นละ 4 โมงนี่อาบน้ำอาบหยังกั๋นแล้วอะ 5 โมงขนครัวขึ้นรถแล้วอะ อาตมาว่าใจ๋เย็นๆ นี่เนาะ 6 โมงเกิ่งก่อนก้อยไปอะ โอ้ เปิ้นใค่ไปตี้ม่อนฤๅษีกั๋น เฮาไปฟั่งไป ไปเจ๊าก็อันนั้นมันอยู่หั้นเมินเนาะ ไปปุ๊บ เฮาก็ปู๋จา เข้าก็ใส่ขันแก้วตังสาม ก็เดี๋ยวทำพิธีละ เยียะ มันรอบ่เมิน แต่ไปอยู่หั้นมันเมินนะ แล้วก็มันมืดตวย มันมืดคือว่าเป๋นห่วงคนเฒ่าจะเอาครัวเอาหยังลงรถนี่ มันเดี๋ยวไปเปิ้นไปคล้องไปเต้านี่ คนเฒ่าบางทีเมาอู้เมาหยัง ไปตังหน้า ลืมผ่อตังตี๋น ไปย่ำหั้นย่ำนี่ ไปคล้องใส่บ่าหิน คล้องใส่ไม้ใส่ตอ ไปเต้าให้มันมืดน่ะ มันมีนะ คนเฮาบางที ไปตี้ไหนนี่ เฮาเตียวไปแล้ว เง้อไปละ อู้กั๋น ลืมผ่อตังลุ่ม คล้อง คนเฒ่านี่ ก็เลยว่ารอหื้อมันแจ้งเหียก่อน แจ้งดีขวายงาม มันแจ้งมันหันหยังก่อน เฮาแป๊บเดียวเฮาก็บ่ใจ้หันหน้ากั๋นหรอก แล้วไม้ขวายน้อยหันหน้ากั๋น โอ้ ดูต่างผ่อ โอ้ คนนั้นก็มา คนนี้ก็มา ถ้าว่าไปมืดนี่ไปเถิง เพื่อจะได้หันหน้ากั๋น ป้อยดีปิ๊กอะ มันเป๋นอย่างอี้เนาะ อ้าว 099 8366 322 ใผมีหยังจะอู้จะจ๋า ก็แจ้งผลก๋านฮับฟังเข้ามา ก็ขอเจริญพร อู้จ๋าสนทนากั๋นได้ แจ้งผลก๋านฮับฟังกั๋นเนาะ 0998366322 อ้าว มีก่อ มีก็ขอเจริญปอนเลย ถ้าบ่มีก็จะได้เช็คสัญญาณตี้ม่อนฤๅษี เจริญปอน ไหว้สาครับพระครู โอ้ น้องเบลกา ครับ ว่าจะใดน้องเบล วันนี้ก็ฟังธรรมะพระครูก็รู้สึกว่าม่วนครับ แล้วก็ โอ้ อัน ดีเนาะ ได้สาระ แล้วก็เหมือนคนเฮานี่ได้บุญได้กุศลกั๋น เหมือนเฮาตื่นขึ้นมาแล้วมันได้ยินบุญ เออ นี่แน่นอนกะ มันจะดี ยังดีกว่าเฮาได้ยินกำด่ากำแช่งกั๋นนะครับผม นี่แน่นอน แน่นอน ครับ จะได้ขอฝากธรรมะมาด้วยนะครับ ตื่นมาชื่นชมกั๋นดีกว่ามาตำหนิติเตียน ดีกว่ามาด่ากั๋นเนาะ 0998366322 ใผตี้พลาดงานตะวา บ่ว่าสืบจะต๋ากับสวดติปิโสก็วันตี้ 20 นะ วันตี้ 20 ธันวาคมนะ ก็เจิญจวนญาติโยมตังหลาย เจริญพร นมัสการเจ้า โทรจากตี้ไหน โทรจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า บ้านบุญเกิด ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังสถานีไหน คลื่นไหน สถานีของวัดบุญญาวาสเจ้า ชัดเจนดีกา เจ้า อนุโมทนาบุญโตย เจ้า สาธุเจ้า สาธุ เจริญพร ติดแล้ว ฮัลโหล ไหว้สาเจ้า โทรจากไหน มาจากสันกำแปงเจ้า สันกำแปง เจ้า บ้านอะหยัง ตำบล บ้านป่าเปางาม ตำบลอ่อนใต้ อำเภอสันกำแปง จังหวัดเชียงใหม่ ฟังชัดเจนดีกา เจ้า แล้วมา ต้านจั้งมาตังวัดป่าตึงหลวงปู่หล้าก่อเจ้า ไปก่ะ ไปก่ะ เออ แม่ เนี่ย อ่อน บ้านเจ้าของจะอยู่ มันเป๋น 11 หมู่บ้านเนาะต้านเนาะ โอ้ 11 เจ้า ถ้าอ้อมมาไปตังซ้ายนี่ก็จะลงมาตังบ้านเจ้าเก่าเนี่ยค่ะ เออ ก็ว่า ฟังชัดดี ชัดดีก่อ ตี้ เจ้า ห้อง เจ้า ฝายหินนี่ เจ้า แต่ว่า อ๋อ แต่ว่าฟังธรรมก็ม่วน เออ ยินดีเน่อ ได้ฟังอิติปิโสเหีย โอ้ อันนี้เหีย เพราะว่าพอดีกิ๋นข้าวน้ำข้าวแลงแล้วไปนั่งว่าสวดมนต์ไหว้พระแล้วเข้ามานอนแล้วเปิดเนาะ เออ เปิดแล้ว ต้านเจ้าก็ถามว่า ถ้าสวดอิติปิโส 108 นี่คือว่า อิติปิโสภะคะวา อะระหัง ก็น่ะกะ บทเดียวกะ ช่องเดียวกะ สัมปันโน สัพพะโต โลกะวิทู อนุตตะโร มหิสสะ ธัมมะสารถิ สัทธา เทวะมนุสสานัง สุโต ภะคะวาติ แต่เอี้ยกะ แต่เอี้ยกะ 108 เตื้อ กะตี้ว่า 108 นี่ก็คือตึกว่า ก็เอี้ยกะ ตึก ก้า อ๋อ อิติปิโสน่ะกะ อิติปิโสช่องเดียวกะ อ๋อ ก็นับ ลูกก็นับไปจริงๆ เออ นะ บ่กำนับ บ่กำมี 108 เม็ดก็นับบ่กำไปอะกะ เจ้า แล้วเฮาสวดคาถาหมู่นั้นแหม แล้วแต่เฮา แต่ว่าเฮาจะสวดคาถาเก้าอี้ก็ได้ แล้วแต่เฮา ถ้าเฮาสวดบทใดได้ก็แล้วแต่เฮา คือว่าบ่ต้องไปนั่งตี้หน้าพระหรือว่า นอนก็ได้ อ๋อ แล้วถ้าเวลาสวดมนต์ข้ามปี๋แล้วต้าน เฮาสวด อ๋อ ก็เอี้ยกะ อิติปิโส 108 ก็อันเนี้ยกะ ก้าอิติปิโส 108 นี่ก็ชั่วโมงป๋ายละ อ๋อ เจ้า เจ้าจึงสวด เจ้าจะสวดต๋ามอายุของเจ้าทุกวันเนาะ เออ เจ้าจะสวดต๋ามอิติปิโสนี่นะ เจ้าใค่ถามว่าถ้าเวลาเฮาสวดข้ามปี๋เนี่ย เจ้าว่าเจ้าจะสวดอิติปิโสข้ามปี๋ เอาอันเนี้ย เฮาสวด เอาอันเนี้ย ข้ามชั่วโมงไปเจ้า ค่ะ ถ้าจะเอาข้ามปี๋ก็ต้อง 11 โมงเกิ่งกะ ถ้าจะข้ามปี๋ เจ้า 11 โมงเกิ่ง ส่วนใดตี้มันดีเจ้า เฮาจะสวดกิ๋นข้าวน้ำข้าวแลงแล้วสวด หรือว่าเฮาจะสวดข้ามปี๋ อันใดอันใดดีกว่า ก็แล้วแต่เฮา เออ อ๋อ เอาเฮา เอาตั๋วเก่าว่า เออ บ่เกี่ยวกับ หื้อมันได้ข้ามปี๋อีกก็ได้เนาะ มันจะ เออ จะข้ามปี๋ก็ข้ามแต๊ๆ ถ้าจะข้ามปี๋ก็หื้อมันข้ามแต๊ๆ อ๋อ บ่ใจ้ว่ากิ๋นข้าวแลงแล้วสวด สวดแล้วก็หลับ มันจะไปข้ามปี๋หยังอ่ะ ข้ามหมอน อ๋อ ข้ามสาลีเต๊อะกะ แต่ถ้าเวลาถ้าเฮาสวดเนี่ยว่า ถ้าเฮาตื่นนอนแล้วเฮาจะสวดอิติปิโสข้ามปี๋แหมอี้ก็ได้นะท่านเนาะ ปลุกนาฬิกาถ้าไหวก็ลุกมา อ๋อ เนาะ เจ้า เจ้า โมทนา สายต่อไป เจริญพร เจริญพร โอ้ หยัง ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน โทรจากบ้านห้วยฮี ตำบลต้นโทง อำเภอเมียง จังหวัดลำปางเจ้า ตำบลต้นโทง เจ้า อนุโมทนาบุญตวยท่านพระครูตวยนะเจ้า ได้ยินชัดดีเนาะ แม่บ่มีบุญ มีก่ะ ได้ฟังกั๋นดีก็มีละ ไหมจะไปเจ้า มีงานศพบ้านข้างเจ้า เป๋นหยัง เป๋นหยัง โอกาสหน้ายังมี เจ้า โอกาสหน้ายังมี โอกาสหน้ายังมี เจ้า บ้านเฮาไปตรงปง ไหมเกิดไปกราบท่านก็บ่ได้ไป เป๋นหยัง โอกาสหน้าเน่อ โอกาสหน้า มีบุญแต่ว่า โอกาสหน้า สาธุ อ้าว โอกาสหน้า เจริญพร ขออนุญาตตัดสัญญาณ อู้เมินบ่ได้เน่อ ปันต๋ากั๋น เจริญพร จากตี้ไหน จื่อบ่ได้ก็บุญจันทร์ จ๋ำได้ก่ะ แนะนำตั๋วเองพ่องก่ะ จะว่าก็ไปนะท่าน คนแต๊คนว่า คนนักแล้วไปเนาะ ม่วนอกม่วนใจ๋ ม่วนอกม่วนใจ๋แต๊ๆ ดีแล้ว ว่า ก็ได้อู้กับท่าน เป๋นหยัง ตึงฟังกั๋นกู้เจ๊าเดียวแล้ว มีปัญหา มันได้ปะได้อู้ ตึงฟังกู้เจ๊าแล้วเนาะ ว่า โมทนา อ้าว สายต่อไป 0998366322 เจริญพร เจริญพร ดักแซ็บ เจริญพร ติดแล้ว ครับผม พระครู ห้วยยาไซ เมืองลี้ ม่วนแต๊ม่วนมากเลยนะครับ ม่วนหยัง ม่วนหยัง ม่วนเรื่องบุญก่ะ ม่วนเรื่องบุญ ฟังเปิ้นสวดมนต์หั้นเน่อ อนุโมทนา เจริญพร จากตี้ไหน ข้าม 4 นาที ปัดจันเจ้า ฟังปิ๊กบ้านหยัง งานศพมีเจ้า เปิ้นจะเผาวันนี้ก่ะ จะเผาวันนี้แล้วเจ้า อ๋อ มีงาน เอา โมทนา เจ้า มีงาน สายต่อไป เจ้า เจริญพร เจริญพร ติดแล้ว ไหว้สาเจ้า จากตี้ไหน จากอำเภอเวียงสา จังหวัดน่าน เวียงสา เมืองน่าน โอ้ เจ้า ศรีคำเรดิโอ อนุโมทนา เจริญพร 0998366322 แหมสองท่านสุดท้าย กะเดี่ยวท่านมหายังดักปิ้งอยู่เนี่ย มันได้แป๋งระบบหยังเตื้อก้า ก็ว่าได้ฮู้ อ้าว เจริญพร ติดแล้วเน่อ เจริญพร ติดแล้ว ป่างิ้ว ฟังชัดเจนดีเนาะ เจ้า อนุโมทนา ป่างิ้ว เอาลาไปก่อนศรัทธา อาตมาจะเกียมตั๋วไปแล้ว อายุ วัณโณ สุขัง พลัง สุโข ปุญญัสสะ อุจจโย การสั่งสมบุญนำความสุขมาให้ การสั่งสมก่อสร้างซึ่งทางบุญ คือสร้างคุณความดีไม่มีเน่า จะนำสุขมาให้สู่ใจเรา ใหม่หรือเก่าให้ผลดลบันดาล อย่าดูหมิ่นบุญกรรมว่าทำน้อย จักไม่ด้อยต่างต้องสนองผล แม้ตุ่มน้ำเปิดหงายรับสายชล เต็มล้นด้วยอุทกที่ตกหล่น อัน